재발리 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 아빠들 오오 크다 가만있어 가만있어 미안하 굿 사이즈 자 자 재발리 오오 완전 크다 가오리 같다 가오리? 나 해먹었어 잠깐만 가오리 준비 됐어요 싸울거다 와 왔다 갔다 어 터졌다 방 빠졌지? 아까 아까 줄 바늘 터졌다 에이 좀 싸웠으면 재밌는데 가오리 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 아니 그냥 꺼내줘 가오리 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 고기다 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 어 저 튕겨봐요 튕겨봐 방금 물에서 발색 핀거 봤어 물에 바짝 트였잖아 아 꼭 둘 다 풀린다 가오리같은 느낌으로 덜고 고맙습니다